ไปดูหรือยัง หนูกินแล้วส้มตำ กินแล้ว ชิมหนังก่อนได้ไหมคะ ซื้อนั่นแหละค่ะ แต่ว่าเอา 300 อ่ะ เผื่อมีคนถามเจ้าไหน เจ้านี้จ้ะ โอเค ใช่ใช่ เอาแต่หนัง อ่ะ หนูลองก่อน ไหนมันจะกรอบแบบไหน นี่นะทุกคน เดี๋ยวลองดูนะ ฉ่ำอยู่นะ อันนี้อะไรคะ นี่บางๆ ใช่ไหม ใช่ค่ะ ตรงนี้เนื้อมัน กรอบๆ อุ้ย ข้าวปุ้นก็คือดีทุกคน ฉ่ำๆ มามามา ไปดิ มาเด้อ ผู้เดียว สวัสดีค่ะ สวัสดีพี่น้องป้องปายสุผู้สุคนจ้ะ วันนี้เป็นหมูหัน กรอบๆ เลย ตำบักหุ่ง ตำซั่วแหละ เออ เห็นช่องหนึ่งเขากินเนี่ย คิดอยาก เอาอีหลี กูเลื่อนไปไสก็เจอแต่อันของกินวะ เออ เดี๋ยวกินน้ำก่อน อ่ะ 100,000 แล้วยายกินเลยเด้อ มาบัดนี้มา กินกัน มา ตำซั่วกับอัน เขาเรียกหยัง หมูหัน หมูหันตัวใหญ่เลยนะทุกคน มันแพงนะเนี่ย โลละ 600 หมดเลยเนี่ย เก็บไว้ก่อน ครับ 1,000 คน 1,000 คนจังสิยำหมู อ้าย ทั้งเผ็ดทั้งแซ่บ แซ่บบักกอกพร้อม พี่อันที่เอาหอมแดงให้ล่ะ เพิ่นเอาอันหอมแขกให้ เพิ่นเอามะกอกให้พร้อม 1,000 คนยังสิกินหมูกรอบ จ่ง หมูหัน หมูหันว่าเป็นจ่งไว้ก่อน อีกห้าคน อีกสามคน 3,000 คนกินเลย 1,000 ขอบคุณ 1,000 คนด้วย เขาหมักมาอย่างดีเลยทุกคน แซ่บ โอ้ย บ่กินดอกผัก มันสิ ทุกคน ที่อีสานใส่มือเด้อ มันจังสิกลมกล่อม มันจังสิกลมกล่อม คีบกับข้าวปุ้นมัน เหล้าก้านหมารสชาติ มันสิรสชาติกลมกล่อมตัวลูก มันสิเค็มหน่อยๆ หวาน บ่มีรสหวาน เค็มหน่อยนึง กับมันๆ แล้วก็เผ็ดนิดเดียว เผ็ด 1 ใน 10 ครับ ผู้ใดอยากได้หยังคิดได้เลย ตะกร้าเหลืองหมด เป็นตาแซ่บนำ แซ่บ บ่รอไผเด้อมื้อนี้ บ่ลีลาเด้อมื้อนี้ กูกินอย่างเดียว กินแล้วก็สิไปสวดมนต์เด้อ มาทันก็ทันเด้อสู ขอหน้าจอนะลูก ขอหน้าจอนะ มีห่าลางคนว่าลุกไปตำบักหุ่งก่อนว่าซั่น หมูตัวใหญ่ อันนี้หมูตัวใหญ่ เฮ้ย มันยังกรอบอยู่ แซ่บ ต้องใส่ส้อมปะ บ่เก่งใส่มือปานใดวะ อยากเด้ ยั่วยั่ว ยั่วยั่ว มาเด้อ ยั่วยั่ว ครับ หอมแขกกับตำบักหุ่งมันสิหวานๆ น้องแอนขึ้นฮอดบ่ เดี๋ยวยายกินก่อนเด้อ พี่ชื่ออะไร ชื่อ 23 ลูก เป็นฉายา ชื่อในวงการ มักเบิ่งคลิปยายเนี่ย ยายค่ะ โอ้ย ขอบคุณหลายๆ บักหล่ะ ยายแฮงว่าย้านบ่มีคนเบิ่งอยู่ ยายก็เฮ็ดไปจั่งซั้นล่ะ แฮงคิด โอ้ กูเฮ็ดไปคนสิเบิ่งบ่น้อ ย้านบ่มีคนเบิ่ง ชอบตอนตัดผม น้ำลายไหลเลย ยายอายุ 45 ลูก บ่ได้ไปเบิ่งแห่ปราสาทผึ้ง ลูกชายเอารถไปมื้อคืน กับยายบ่ออกกลางคืน ยายบ่ออกเฮือนกลางคืน สวดมนต์ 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 ฟังเทศน์ แผ่เมตตา เวียก คิดฮอดเจ้าเด้อยายเด้อ บ่ได้เห็นกันเลยเนาะ เนาะ เจ๊ร้านทอง เอื้อยงามขึ้นจาก 2 ปีก่อน กูใส่แอป กูใส่แอป คือเก่าหั่นล่ะหน้าตา ใส่แอปซื่อๆ นี่ค่ะ ใส่แอป กินพริกนะยายมัน ลุยงานประจำปีบ้านเฮา รวยแล้ว รวยแล้ว เฮงๆ รวยๆ เด้อ ทำมันตัว เป็นจั่งซั้นล่ะ ติ๊กต็อก มันบ่ได้เกี่ยวกับติ๊กต็อกแล้ว มันเกี่ยวกับน้องๆ คนเบิ่งอะ ดังนั้นสูไปกดให้มันฮอดแสนแหน่ สมกับค่าอันหมูหันกูแหน่สู กินต่อ กินต่อ แซ่บ ขอหน้าจอแชร์แหน่เด้อ ผู้ใดแชร์ก็ได้ ผู้ใดแชร์ก็ขอให้มีแต่คนฮักคนแพง โอ้ย ตำบักหุ่งแหม อ้าย กิน เดี๋ยว บ่แซ่บ เข้าวงกาฬสินธุ์มา ไปถามอาจารย์นฤมิตรเด้อ อาจารย์นฤมิตร อาจารย์สังคม อาจารย์น้อย เพิ่นเป็นครูสอนบาส เป็นครูสอนพละ ครูน้อย อาจารย์นฤมิตร รู้จักเบิดล่ะ อีกผู้หนึ่งอาจารย์สอนภาษาอังกฤษ อาจารย์วิริยะ จนสิได้ไล่ออกจากห้อง คุยกันแฮง คุยแบบหยุดบ่ได้นะแหม เป็นเด็กน้อยเนาะ ครูไล่ออกจากห้องเลย อย่าหาเฮ็ดเด้อสู ยามเรียนต้องตั้งใจเรียน อันยายก็ตั้งใจเรียนอยู่ แต่ว่าหมู่ชวนคุยบัดนี้ คุยกันไปคุยกันไป มันหยุดบ่ได้แหม เฮาเป็นเด็กน้อยเนาะ ฮอร์โมนมันพุ่งพล่าน ดังนั้นควบคุมเจ้าของให้ได้ เคโรจัง อนุกูลนารีกาฬสินธุ์ เคยไปแข่งบาสเทื่อหนึ่ง เวลาเฮาไปต่างโรงเรียนนี่ก็สิเขินๆ นะ 23 แต่ก็เลผู้บ่าว 23 มักไปแข่งต่างโรงเรียน มักเลผู้บ่าว ไปมักเลผู้บ่าว บ่ได้นำเขาดอก ขี้ร้าย แป้งก็บ่ทายายหั่น สมัยเป็นนักเรียน แป้งก็บ่ทา คุมื้อนี่กูบ่ได้ทาแป้งเทื่อ เว้าไว้ ผมกะบ่หวี เมื่อวานกินก๋วยเตี๋ยวเป็ด เป็นหยัง อ่านบ่ทันวะ เป็นตาแซ่บ จำกันได้ไหม เคโรจัง คุ้นๆ อยู่นะ ดนมา ดนๆ มาเทื่อนึง มันก็บ่อยากจื่อ บางคนก็จื่อ บางคนบ่จื่อ เป็นตาแซ่บ แซ่บ ยายมาเล่นกาฬสินธุ์บ่ วันนี้จะไปกินมาม่าเหรอ มาม่าสิรอกินพร้อมทุกคน ให้ทุกคนได้ก่อน พี่สามยังสิกิน โอเคบ่ มันจั่งยุติธรรม โอเคบ่ จริวิทยาว่ะ กาฬสินธุ์บ่ลูก ทันบ่พี่ ทัน ทัน ขอหน้าจอให้หมู่แหน่ แชร์ให้หมู่นำ แวะมาเบิ่ง ปวดหลังแก้แบบใดเอื้อย ปวดหลังบ่ สิบอกให้ อันนี้สะดือ เหนือสะดือ เหนือสะดือมาหนึ่งข้อมือ กดลงไป นอนราบ นอนราบไปแล้วก็กด กดลงไป นับ 1 ถึง 10 แล้วก็ปล่อย กดใหม่ ให้มันเห็น ให้มันได้รู้สึกชีพจร ตุ๊บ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 ละ หายเจ็บเลย กินกับกี้ สวัสดีค่ะ ขอบคุณค่ะน้องกี้ สั่นแล้ว ต้องใส่ซ้อนแล้วสู แซ่บ โอ้ย ตำพอดีกิน มื้อนี้บ่ได้ตำหลาย แซ่บ แซ่บ แซ่บจุบนิ้ว หมูนุ่ม หมูนุ่ม กรอบ หนังกรอบ หนุ่มอุบล ขอบคุณจ้า ให้ร่ำให้รวยนะจ้า ผู้ใดอยากกินน้ำจิ้มซีฟู้ด ไปโดนได้นะ เสิร์ชเลย อันกินกับกี้ไม่อร่อย เราไม่กิน น้องส่งมาให้แล้วแต่ยังไม่ได้กินเลย แต่อร่อย รู้เลยว่าอร่อย เป็นตาแซ่บ ผู้ใดอยากกินน้ำจิ้มเด้อ ไปจัดได้ น้ำจิ้มซีฟู้ด เฮ้ย เหมือนกี้ไปทำให้เลยอะ เหมือนน้องกี้ไปทำให้ในครัวเลย อุ๊ย ขอบคุณค่ะน้อง PSK ผักปลูกเองเนาะ มาแล้วว่าซั่น มา มา แซ่บ มื้อนี้แซ่บ เจ้ามาพักหน่อย ผักกินบ่ได้วะ เสียรสชาติ จำแอนบ่ได้งอนแล้วซั่น หนุ่มอุบล เออ จำบ่ได้ว่ะ เปลี่ยนโปรไฟล์หรือเปล่า โอ้ย สูอย่างอนเป็นไร บ่แม่นผู้เฒ่า สู อีจูนว่าอ่านเม้นข่อยนะยาย อ่านแล้วจูน อ่านแล้ว แซ่บอีหลี ใส่กับหมู สะใจ น้องมุ้ยว่ามาทันครับ กินเบิด กินไก่เบิด ใส่พริกผงเนี่ย บ่ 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 มื้อนี้ยายกินแซ่บมื้อนี้ ผู้ใดอยากได้มาม่า คลิกตะกร้าเหลืองเด้อ ก๋วยเตี๋ยว น้ำจิ้ม พริกป่น หรือหยัง เกาลัด มีหมด พริกเผา จัดเลย ทำไมพี่องค์หญิงเก่งจังล่ะลูก อย่าหาว่าเขาสิหัวขวัญ ยายบ่เก่งหรอกลูก หนังหมูบ่แข็ง กรอบลูก เขาอบอย่างดี แอนขายไส้กรอกเด้อท่าน อยู่ตลาดบ้านเฮานี่บ่ ไส้กรอกอีสานบ้านเฮานั่นบ่ ถ้าลูกฟ้องหญิง เบิ่งได้ว่าเป็นของไผ ฉันเบิ่งแล้วคลิปมันน่ากินหรืออิหยังจั่งซี้ ฉันสิคอมเมนต์ ตอบประเด็นถ้าลูกเป็นเกย์ บ่ได้ว่าหยังลูก ยายขอแค่ลูกเป็นคนดี อยู่ในศีลในธรรม บ่ทำผิดกฎหมาย บ่เสพยาเสพติด บ่ไปมั่วสุม บ่ป่วน เฮาไปสอนลูกบ่ได้ทุกคน สอนลูกบ่ได้ เด้อ เป็นกำลังใจตามมา เด้อ ถ้าขึ้นชั้นพรหมได้แล้วเนี่ย ถ้าขึ้นชั้นพรหมเนี่ยนะ จะไม่มีเพศแล้วนะ ขึ้นชั้นพรหมจะไม่มีเพศ ดังนั้นพี่ 23 ไม่ได้มองคนที่เพศ กายสังขารก็คือกายสังขาร พฤติกรรมเราก็มองพฤติกรรม พฤติกรรมดี พฤติกรรมไม่ดีนะ มองตรงนั้น แต่ถามว่าเราจะไปว่าใครไหม ว่าไม่ได้ บาป พี่สวยมากค่ะ FC ว่าซั่น ถ้าวันหนึ่งพี่ไม่สวยจะเป็น FC พี่ไหม กินคำใหญ่ๆ ยอม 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 ไม่สิเมื่อใด อยู่นาว่านครพนมใช่ไหมลูก ระบบมันแจ้งกี่วันลูก ตามที่ระบบแจ้งเลยลูก หนูสั่งอะไรไป เด็กเลี้ยงวัวเป็นค่ะ พี่ใช้โทรศัพท์รุ่นอะไร ไม่บอก บอกไม่ได้เลยลูก ตามมาจากคลิปที่กิน ร้านทำผมค่ะ ทำผมอยู่แล้วน้องเขาถาม ตกลงพี่กินได้จริงๆไหม ทุกคนแหละที่เจอ 23 มันถามว่า ตกลงพี่กินได้จริงๆไหม ต้องมาดูในไลฟ์ค่ะทุกคน กินบ่ได้ก็ฟื้นกินครับ อยากได้เงิน ทำเพื่อยอด ทำเพื่อยอดวิว หมูกรอบมันจะมี ไม่ใช่หมูกรอบ พูดผิด อันนี้มันจะหมูไอ้นั่นเนาะ หมูหัน เขาใช้หมู 60 โลไปอบ มาบ่ทันเลย โอ้ย เสียดายนะ สั้นแล้ว พี่ๆเขาเคาะหน้าจอรอหนูเป็นชาติเลยนะลูก กินข้าวยังยายนี่ละกำลัง กูก็กำลังกินนี่ดิฮาม กูเฮ็ดหยังสนิท กูขี้อยู่บ่ เออ ตาแตกบ่มื่นมึงนี่ เผ็ดมากไหมครับ พอดีแซ่บมื้อนี้ หยอก ขึ้นเวรพอดีว่าซั่น เอ้า ส่งกำลังใจเด้อ เป็นหมอหรือเป็นพยาบาลลูก ขี้ยังยาย อีปอบทางมึง อีอรพันธ์ กินมะเขือเทศหน่อย กินเลย ยายกินอะไรนะ พี่หนูมาแล้ว มา มา ใครอยู่ข้างหลัง วิญญาณพ่อมึงอะ อ๋อ บ่แม่น หลวงปู่ดู่ รูปหลวงปู่ดู่ เป็นพยาบาลน้องแบมแบม สู้ๆ นะลูก พยาบาลเนี่ย เป็นอาชีพที่ได้บุญ หลวงตามาว่า พยาบาลกับครู สวดมนต์บ่อยล่ะ สวดมนต์นำ ถ้าสวดมนต์พร้อมนี่ สวดของศาสตร์หลวงตามานี่ สามารถสัมผัสวิญญาณได้ สามารถสั่งวิญญาณได้เลย ที่แท้อีอรพันธ์นี่คืออีน้ำฝนแม่นบ่ คือครูฝนแม่นบ่ ปลอมตัวมาบ่มึงนี่ พี่สวยมากๆ พี่ใช้แอปค่ะลูก หน้าจริงพี่ก็เหี้ยอยู่นะ ไปตลาดบ่มีไผจื่อได้ หน้าในจอกับหน้าข้างนอกบ่คือกัน มาบ่ทัน จั่งซั่นแหล้ว หมู่เขาคอให้ดนเลย ได้เกล็ดออกแล้วนะ ฮะ เกล็ดออกแล้ว อันนี้เกล็ดหนู อยากกินก็กิน เป็นยังไง ไม่ติดศูนย์ติดรอ ติดรอแค่ภาษาไทย อ๋อ ตัวเดียวอ่ะ เธอเรียนเก่งนะเนี่ย อ่ะ ก็เปิดเทอมก็ไปแก้ ยินดีด้วยค่ะ คุณได้ลูกสาว เป็นลูกสาวก็ได้เล็ก แม่ไม่ว่าอะไร เล็กจะเป็นอะไรแม่ก็รัก มีคนมาถามว่าถ้าลูกชายแม่เป็นเกย์แม่จะโอเคไหม โอเคมาก โอเคทุกอย่างแหละทุกคน ลูกจะเป็นเกย์ เป็นกอย เป็นก้าก เป็นเกื้อน เป็นกาก ได้หมดอ่ะ ลูกเราไง จำได้เนาะยาย กูจำมึงได้ ฮอดขี้มึงพุ้น หมองดให้กินเผ็ด กำลังจะคลอดเดือนหน้า เออ อดทนนะลูกนะ อดทนนะ อ่ะ ยายสิกินแทนเด้อ อีหล่าอดทนเด้อ อีหล่าเด้อ เอา ยายสิกินฉ่ำๆ แทน มันแบบ เด้ออีหล่าเด้อ คนท้องเนาะ บ่อยากเฮ็ดให้คนท้องทรมานเนาะสูเนาะ เอา ยายสิกินแทนเด้ออีหล่าเด้อ กูสิบาปบ่ อย่าให้ยายบาปเด้อล่ะ ยั่วคนท้อง ยายหนูหิวคักบาดนี้ เอ้ย กูสิบาปบาดนี้ แบมอยู่โรงพยาบาลใดแบม สั่งมากิน ไลน์แมนมีอีหล่า ยาย พี่อย่าบอกผมนะ ผมมีกิ๊ก ว่าซั่น เอา พี่อย่าบอกเมียผมนะ กูสิฮู้จักเมียมึงติวะ มาแล้ว เออ มา มา คนสวย มะปราง คำสุดท้ายกูสิรอ กูสิรอสู หรือสิบ่รอ ยาย ว่าซั่น หนูสั่งซื้อไป 10 ชิ้นค่ะ ซื้ออะไรลูก หนูซื้ออะไร 10 ชิ้น ยาย อย่าเพิ่ง อย่าเพิ่ง ว่าซั่น อยากเด้ ว่าซั่น มาแล้ว มา รัก ว่าซั่น เอา กูสิรอซุมมาทีหลัง กูสิรอซุมมาทีหลัง คำสุดท้าย ห่าสู กินผักให้หมดยาย บ่ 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 อิ่มแล้วนี่ อย่าหาเว้า จั่งว่าอันคันกินผักแล้วมันอยากอิ่มแล้วตั๊ว กินเลยยาย กินเลยบ่ หนูก็เพิ่งมา กินมะนาวด้วย บ่ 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 บักนาวบ่ เออ บักนาวกินให้อยู่ ล้างความเค็ม กินโลดยาย ว่าซั่น อ่ะ กิน คำสุดท้าย แซ่บ กินหยังมื้ออื่น บ่เว้าดอกว่าสิกินหยังมื้ออื่น เพราะว่าบัดฮอดมื้ออื่นบัดลางเทื่อบ่อยาก ไม่ กินอ้าง กินอ้างคนท้อง น้องปื้อว่าเพิ่งมา อิ่มแล้วปื้อ แข็งแรงหรือยัง แข็งแรงไวๆ เด้อน้องปื้อเด้อ หายทุกข์หายโศกได้อีหล่าเด้อ กลับมาสดใสไวๆ นะ เป็นกำลังใจให้อีหล่า น้องปื้อ เป็นกำลังใจให้เด้อ สวดมนต์เด้อปื้อ สวดมนต์เด้ออีหล่า ช่วยได้ทุกอย่างเลย สวดมนต์ สวดจบเดียว สวดนะโมตัสสะซื่อๆ ก็ได้ เวลาเฮารู้สึกท้อแท้อ่อนแอ หรือหยังก็ได้ แค่เฮาเว้าว่านะโมตัสสะ นะโมตัสสะภะคะวะโตนี่ ย้อนไปย้อนมานี่ก็ ห้วย สูคักอยู่เด้ หรือว่านะโมพุทธายะ นะโมพุทธายะ ฮ้องพระเจ้าพระพุทธ ฮ้องพระพุทธเจ้าทั้งห้าพระองค์มา เป็นกำลังใจให้ทุกคนเนาะ เดี๋ยวมื้อนี้พี่ 23 สวดมนต์สิแผ่ให้กับเทวดา เทพพรหมต่างๆ ที่เกี่ยวข้องเกี่ยวพันกับน้องปื้อเด้อ แล้วก็กับน้องที่ไปอยู่สวรรค์แล้วนะ เออ ยายสิสวดให้ เฮ็ดใจสบายๆ เด้อ เฮ็ดใจสบายๆ มีความสุข ขอบคุณค่ะ เออ กลับมาเข้มแข็งไวๆ กลับมาสดใสไวๆ ยายฟังพระเพิ่นมาว่า เด็กน้อยบางคนเขามาแค่เดือนเดียว เด็กน้อยเขามาเพื่อเสวยกรรม เขามาเพื่อเสวยกรรมเขาที่เหลืออยู่นิดเดียวแล้วเขาก็สิไป ไปเป็นเทพ เป็นพรหม เป็นเทวดา เขากลับมาเสวยบุญเขา บ่ได้เกี่ยวว่าเฮาดูดี บ่ได้เกี่ยวว่าเฮาดูแลดี พ่อแม่บางคนเฮ็ดแท้งก็มีแม่นบ่ พระเพิ่นบอกว่า ในจังหวะนั้นน่ะ เขาก็รู้ว่าคุณไม่พร้อม เขาจะมาเกิดกับคุณทำไม เพราะเขารู้ว่าคุณไม่พร้อม มีพระหลายองค์เด้ที่เพิ่นเว้าเกี่ยวกับเด็กน้อยที่จากไป ที่แบบ บางคนถูกทำแท้ง บางคนแบบหลุด บางคนอีหยังจั่งซี้นะ นั่นล่ะ มันเป็นจั่งซั้นล่ะ คนที่เคยทำแท้ง ถ้าบ่ไปคิดอดีต ถ้าบ่คิดถึงอดีต มันก็สิบ่ย้อนมา บ่ต้องไปคิดสนใจหยัง หลวงตามาเพิ่นบอกว่าให้เฮาโฟกัสที่ปัจจุบัน แล้วก็ไปอนาคต ทำปัจจุบันให้ดีและอนาคตจะดี ยายสวดมนต์คุมื้อนี่สวดมนต์หยัง กำหนดทิศทางตาย คำว่ารวยน่ะมันรวยอยู่แล้ว สวดมนต์น่ะ รวยซุคน คนที่สวดมนต์แล้วปฏิบัติดี ปฏิบัติชอบ อยู่ในศีลห้าอย่างครบถ้วนสมบูรณ์ แล้วก็เป็นผู้มีประโยชน์ เออ เป็นผู้มีประโยชน์ เฮ็ดจั่งใดจั่งว่าเป็นผู้มีประโยชน์ เป็นที่พึ่งของสัตว์และวิญญาณได้ นั่นล่ะ บุญกุศลหนักหนาสาหัสเลย แบบหลวงตามาเพิ่นบอกว่า บุญนี้น่ะ แบบไปหลายกัปหลายกัลป์เลยเด้ บ่ได้แม่นแค่ชาตินี้ หลวงตามาว่า เวลาเฮาสวดมนต์แล้วก็แผ่เมตตาให้กับคนที่เฮาไปเห็น อย่างเช่นมื้อเช้านี่ 23 ก็ไปเลื่อนเห็นอีก เห็นข่าวอีก เห็นอีหยังอีก 23 ก็แผ่อีก แผ่ให้ แบบนี้นะ หนึ่ง มีลูกศิษย์หลวงตาเคยถามว่า เราสวดมนต์ 1 ชั่วโมงแล้วเราแผ่เนี่ย แผ่ 1 ชั่วโมงไปเราจะเหลืออะไร หลวงตามาว่า การที่เฮาแผ่ให้คนอื่น 1 ชั่วโมง เฮาได้บารมี ได้กุศล ได้บุญน่ะ กลับคืนมาน่ะ เป็นเท่าทวีคูณ เออ แล้วคนใดที่แบบพ่อแม่เล่นการพนันวุ่นวายอย่างนี้ หนีเลยหลวงตาว่า หนีไปบวช หรือหนีไปเฮ็ดหยัง หนีไปสร้างบุญสร้างกุศล แล้วแผ่ให้กับเทวดาที่ปกปักรักษาพ่อแม่เฮา ให้เพิ่นมีกำลัง แล้วเพิ่นสิไปดลจิตดลใจพ่อแม่เฮาเองว่าซั่น อันนี้หลวงตามาเพิ่นเว้า ว่าหลวงปู่ดู่เนี่ยสอนไว้จั่งซั่นว่าซั่น เออ ยายเบิ่งดวงให้แหน่ ยายเบิ่งดวงบ่เป็นลูก อันนี้ยายเว้านี่ฟังหลวงตามา มาก็เลยว่าเว้าสู่ฟังซื่อๆ เออ สวดมนต์ก็ยังตำหน้าตำหลังอยู่ลูก เออ อย่าว่าแต่เบิ่งดวงเถาะ สวดมนต์ห่าลางเทื่อก็โผล่บทนั่นโผล่บทนี่อยู่ ยังบ่ทันได้เสถียรนำเขาอยู่ อันนี้ฟังหลวงตามาแล้วมาเว้าสู่ฟัง จักเว้าผิดเว้าถูกพร้อมเด้นี่ ต้องไปฟังอีกรอบเด้อ แต่ว่าพยายาม เฮาพยายามที่เป็นผู้มีประโยชน์ ให้กับทั้งโลกวิญญาณแล้วก็โลกมนุษย์ สัตว์ สัตว์มนุษย์ที่ยังเวียนว่ายตายเกิด โลกวิญญาณ ทั้งสามแดนโลกธาตุอะ สวรรค์นรกแล้วก็ชั้นกลางเนาะ มันตามมาพี่น้อง การเวียนว่ายตายเกิดมันมีเรื่อง มันมีอยู่จริง เพราะว่าหลวงตามานี่เคยไปเบิ่งแล้ว เคยไปมาแล้วนรก โอ้ บ่แม่นนรก ไปสวรรค์ ไปชั้นพรหม ไปดาวดึงส์ ไปเบิ่งเมืองนาค เมืองครุฑ เมืองลับแล เพราะว่าหลวงปู่ดู่พาไป หลวงปู่ดู่เพิ่นเป็นโพธิสัตว์ โพธิสัตว์มีหลวงปู่ดู่ หลวงพ่อปาน มีหลวงปู่ทวด จังซี้ ที่ 23 จำได้นะ ก็สิหลายคนดอก 23 จำบ่ได้ หลวงตาบัวสิแม่นบ่ แต่ว่าหลวงตาบัว 23 ก็เห็นเพิ่นบ่อยเด้ ก็ขอบ่อย มีหลวงตาบัวอยู่เรื่อยๆ นะ น่ะ คันเฮาทำความดี ไหว้พระคู่มื้อ สวดมนต์คู่มื้อ สวดมื้อละจบก็ได้ อรหังสัมมาก็ได้ นะโมตัสสะก็ได้ แต่ว่าให้เฮานึกถึงพระคู่มื้อ หลวงตามาว่ากราบพระคู่มื้อ ถวายชีวิตคู่มื้อ แค่นี้ก็ปิดอบายภูมิแล้ว ก็คือตายไม่ตกนรกแล้ว เพิ่นเว้าเด้นี่ หลวงตามาเว้าเด้นี่ ยายบ่ได้เว้าเด้ ยายฟังมา มาบ่ทัน อยากได้หยัง นะโมพุทธายะ นะโมพุทธายะ ท่องไปแล้วก็คิดไป เดี๋ยวก็ได้ ยายก็บ่ฮู้กันว่าสิได้บ่ แต่ยายทำเต็มสูตรขนาดเด้ สวดชั่วโมงหนึ่งแผ่ สวดชั่วโมงหนึ่งแผ่ สวดชั่วโมงหนึ่งแผ่จังซี้ สวดตามเพจของหลวงตามานะ เออ เฮ็ดเท่าที่เฮ็ดได้ล่ะ ก็บ่ได้แม่นเคร่งดอก เอาแบบสบายๆ หลวงตาเพิ่นบ่ได้ให้เคร่งเนาะ แต่ว่าเฮ็ดไปตลอด ไม่หยุด อย่าหยุดนะ สวดไปเรื่อยๆ แต่ไม่หยุด น้องสกายนิว สวัสดีครับ น้องนิว สวัสดีครับ นะโมพุทธายะ สาธุบักหล่า อนุโมทนานำ พี่ชื่ออะไร ชื่อยิปสา ไป ไปเด้อวันนี้เด้อ อนุโมทนาสาธุบุญนำสู่คนที่นะโมพุทธายะ